హాయ్ అండి, అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు మై ఛానల్ డియర్ తనిష్క ఫ్యాషన్స్. ఈరోజు కనుక నా ఛానల్ని కొత్తగా చూస్తున్నవారంటే ప్లీజ్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. కలెక్షన్స్ కనుక నచ్చినట్టయితే ప్రైస్తో సహా మీరు స్క్రీన్ షాట్ చేసి 8187818894కి ఇచ్చిన నెంబర్కి అయితే వాట్సాప్ చేయండి. క్యాష్ ఆన్ డెలివరీ కానీ, ఎక్స్చేంజ్ కానీ, రిటర్న్ కానీ అయితే లేదండి. మీరు పేమెంట్ చేయాలనుకుంటే ఆన్లైన్ పేమెంట్ ట్రాన్సాక్షన్ చేయొచ్చు, ఫోన్పే ఆర్ జీపే. అండ్ అన్బాక్సింగ్ వీడియో అయితే కంపల్సరీ, ఏదైనా డ్యామేజ్ అనిపిస్తే మాత్రం ఓకే. అండ్ లాస్ట్ పోస్ట్ చేసిన వీడియోకి అయితే మనకి 136 లైక్స్ అయితే వచ్చినాయి. ఎవరీ 75 లైక్స్కి ఒక గివ్ అవే. బట్ ఇవాళ మనకి జస్ట్ 136 లైక్స్ మాత్రమే వచ్చినాయి. సో ఓన్లీ ఇవాళ 1 గివ్ అవే మాత్రమే తీయడం జరుగుతుంది. మధ్యలో తీసేస్తానండి. వీడియో చూస్తుండండి. ఇవాళ నేను అన్బాక్సింగ్ వీడియో తీద్దామని చేశాను. కొన్ని కొత్తగా కలెక్షన్స్ వచ్చినాయి, కొన్ని రీస్టాక్ కూడా పెట్టించాను. చాలామంది రీస్టాక్లో రాంపరివార్ అవి అడిగారు, మరి పెట్టించాను. అండ్ బ్యాంగిల్స్ కూడా వచ్చాయి రీస్టాక్లో. అండ్ న్యూ డిజైన్స్లో కూడా బ్యాంగిల్స్ అయితే వచ్చున్నాయి. ఓకే, అన్బాక్సింగ్లోకి వెళ్ళిపోదాం. వచ్చేసింది మొత్తం మనకి ఇలా అన్బాక్సింగ్ చేసేద్దాం. చాలా గట్టిగా చేశారనమాట. ట్రాకింగ్ కూడా ఇచ్చేస్తారు. ఇలా ట్రాకింగ్ కూడా దీని మీదే ఉంటుంది కదా. ప్యాకింగ్ అయితే నీట్గా వచ్చేస్తుందండి, చేసేస్తారు కొందరులా. చాలా నీట్గా చేశారనమాట. కడాస్ కూడా వచ్చినాయి అనుకుంటానండి, పెట్టాను. మళ్ళీ ఏం ఇచ్చారో ఏంటో తెలియదు. బాక్సింగ్ కూడా ప్యాకింగ్లో ఉంది. ఇవెంత ఓపెన్ చేయాలంటే ఎంత ఇబ్బంది అయిపోతుంది. డ్యామేజ్ లేకుండా, కలకత్తా నుంచి వస్తాయి కదా, డ్యామేజ్ లేకుండా వస్తాయి. రావాలి అంటే అంత దూరం నుంచి మరి మనకి ప్యాకింగ్ నీట్గా ఉండాలి కదా, డ్యామేజ్ లేకుండా రావాలి అంటే. బ్యాంగిల్స్ పంపించినట్టున్నారు. కొన్ని రాంపరివార్ నెక్సెట్స్ కూడా చెప్పానండి, చాలామంది అడుగుతున్నారు. అవి ఆల్రెడీ అయిపోయిన రీస్టాక్ కూడా పెట్టామన్నా, పెట్టారో లేదు చూస్తాను నేను. ఓకే, ఇంకా వీటితో పని ఏంటండి. బిల్ కూడా పంపించేస్తారు మనకి. మళ్ళీ మనం చూసుకోవాలి ఎంత, ఎలా వచ్చాయి ఏంటి, ఇవి చెప్పిన ఐటమ్స్ వచ్చాయా లేదా అనేది కూడా. రీస్టాక్ పెట్టారా. ఇవి వచ్చేసి మనకి రీస్టాక్ వచ్చేసాయండి. అంటే మొన్న సైజెస్ అడిగారండి, 210 అడిగారు సైజెస్. కాబట్టి కొంచెం 28, 26 అయితే సైజెస్ అవైలబుల్గా ఉన్నాయి. అండ్ 210 కూడా సైజెస్ వచ్చినట్టున్నాయి ఇందులో. అన్కట్స్లో మన దగ్గర ఉన్నాయి కదా ఆల్రెడీ, బట్ 210 సైజ్ అయితే వచ్చింది. 28 ఇవి కూడా అంతే, 28 సైజ్ వచ్చాయి. యాక్చువల్గా 28 అయిపోయాయి, ఇప్పుడు 28 సైజెస్ వచ్చాయి అనమాట. దీంట్లో 26, 24 సైజెస్ అవైలబుల్గా ఉన్నాయి. బట్ 28, 210 కూడా ఉందండి, అవైలబుల్గా ఉంది. ఓకే, అండ్ ఇవి కూడా 28 సైజెస్ వచ్చున్నాయి.
ఇలా వచ్చేస్తే చూడండి, ఇలా వచ్చేస్తే ఇవి కూడా 2/8 సైజెస్. అదే చెప్పాను పంపించమని, పంపించినట్టు. ఇవైతే బాగున్నాయి. 210 అడిగారండి. ఎవరో కావాలన్న వాళ్ళు ఒకసారి మెసేజ్ చేయండి. అండ్ చంపసారాలు కొంచెం ఇవి ఇలా పెట్టించానండి, స్టోన్స్ ఇట్లా. చాలామంది రెడ్ కలర్వి మనకి అలా వస్తున్నాయి కదా, రూబీలో లాగానే వాటికి మ్యాచింగ్ అయ్యేలాగా తెప్పించాను. ఇలా వస్తాయి చూడండి ఇయర్ రింగ్స్. అయితే ఏవి డిజైన్ ఇది ఇలా వచ్చేసిందనమాట మనకి. ఇక్కడ పర్లేదు, ఏం పోలేదు, డిజైన్ ఇలా వచ్చేసింది మనకి, చూసుకోవచ్చు. చాలా బాగున్నాయి. ఇలా వచ్చేస్తాయి. బిల్ కూడా ఇచ్చేస్తారు మనకి దీనిపైనే వచ్చేస్తాయి. ఇలా వచ్చేసినాయి చూడండి, బాగున్నాయి కదా ఇయర్ రింగ్. ఇవి చంపసరాలు. ఓకే, బ్యాంగిల్స్ కూడా వచ్చాయి, కడాస్ వచ్చాయి. ఇది బ్రాస్లెట్ అండి. ఒకరు అడిగారు కదా మ్యాట్లో, మన దగ్గర సీజెడ్లో అవైలబుల్గా ఉన్నాయి, బట్ మ్యాట్లో అడిగారు బ్రేస్లెట్. ఇది కూడా న్యూ మోడల్లో వచ్చినట్టుంది. బ్రేస్లెట్స్ ఎక్కువ తెప్పించట్లేదండి, ఎందుకంటే చాలా రేర్ కదా అవి వెళ్ళేది. దానికోసం కొంచెం బ్రేస్లెట్స్, ఇది కొంచెం మ్యాట్లోనే వస్తుంది అనుకుంటా. ఎక్కువ కూడా ఉందిలేండి. ఎక్స్టెన్షన్ చైన్ కూడా ఇచ్చారు బాగానే. ఇవి కూడా చంపసారాలే. ఇలా వచ్చేసింది దానికి. ఇలా వచ్చేస్తే చంపసరాలు. కడాసు చంపసరాలు కొంచెం కష్టం అయిపోయిందండి దొరకడం. వచ్చేసినాయి చూడండి సీజెడ్లోనే. ఇలా వచ్చేస్తే రెండు కూడా మనకి వాళ్ళు విత్ ట్యాగ్తో పంపించేశారు. మనం ప్రైస్ తెలుసుకోవాలి కదా మళ్ళీ. అండ్ ఇవి వచ్చేసి బ్యాంగిల్స్ బాగున్నాయి కదా, డిజైన్స్ అంతా చూద్దాం. అన్ని బ్యాంగిల్స్ వచ్చేసాయి. ఇది ఏంటో రాంపరివార్ నెక్ సెట్ ఒకటే పంపించినట్టున్నారండి. ఇంతకుముందు నేను ఇది మల్టీ కలర్లో తెప్పించాను, అయిపోయింది. సో వేరే కస్టమర్ అడిగారు, ఎవరైనా సరే కావాలన్న వాళ్ళు బుక్ చేసుకోవచ్చు. రాంపరివార్లో అన్కట్లో వచ్చేసింది, మొత్తం కూడా లెంత్ ఫుల్గా వచ్చేసిందండి, లాంగ్లో వచ్చేసింది నెక్ సెట్. మీకు ప్రైస్ అంతా కూడా నేను నెక్స్ట్ వీడియోలో మెన్షన్ చేస్తాను. ప్రైజ్ ఇప్పుడు చెప్పడం కష్టం కదా. బాగుంది. కింద వచ్చేసి మనకి అన్కట్లో వచ్చేసింది, ఫ్లవర్స్ అంతా ఇట్లా పీకాక్లో సైడ్స్కి అంతా కూడా రాంపరివారే కదా, రాంపరివార్ వచ్చేసి పైన అంతా కూడా స్టాండింగ్ పల్స్ చాలా బాగుంది. అండ్ యాజ్ ఇట్ ఈజ్ ఇయర్ రింగ్స్ కూడా వచ్చేసాయి. ఓకే, ఇంకేం వచ్చింది, హిప్ బెల్ట్ అడిగారండి, మర్చిపోయాను. కస్టమర్ మొన్న లేదండి అని చెప్తే ఇలాంటిదే కావాలన్నారు, తెప్పించాను. లక్ష్మీలో కొంచెం నడుముకి ముందర ఫ్రంట్లో పాట్ వచ్చేసరికి మనకి చాలా పెద్దగా వస్తుంది. మీకు సేమ్ బెల్ట్ టైప్లో లాగే వస్తుందండి ఇది, కానీ చైన్ మోడల్లోనే కొంచెం ఫ్లెక్సిబుల్ అవుతుంది. ఇలా ఫ్లెక్సిబుల్ అవుతుంది. మొత్తం కూడా ప్రీమియం క్వాలిటీలోనే వస్తుంది. రీస్టాక్ అంటే కొంచెం సేమ్ అదే అంటే రాదండి. ఇప్పుడు కొంచెం బుక్ చేసుకుంటాము, అవి ఎక్కడో చూసింటారు, ఫొటోస్ కొడతారు, సేమ్ ఇదే కావాలని అడుగుతారు, కొంచెం కష్టం కూడా అయిపోతుందండి. మళ్ళీ మనం వెళ్ళేసరికి అది రీస్టాక్లో కూడా ఉండకపోవచ్చు. ఇది కూడా గుండ్లమాలలో వచ్చింది మనకి, లక్ష్మీ పెండెంట్లో గోల్డ్ పాలిష్లోనే వచ్చింది, గుండ్లమాల టైప్లో పెద్దగా వచ్చేసింది, బాగుంది. ఇది కూడా ఇలా వచ్చేసింది, బాగుంది. పర్లు మాల విత్ లక్ష్మీ పెండెంట్ సీజెడ్లో వచ్చేసింది. ట్యాగ్స్ కొన్ని. ఇవి వచ్చేసి
బ్యాంగిల్స్. బ్యాంగిల్స్ వచ్చేసి సైజెస్ 2, 8, 2, 10, 2, 4 కూడా తెప్పించానండి. ఈసారి మాత్రం కొంచెం ఫ్రీ సైజే తెప్పించాను. ఎందుకంటే 2, 10 తీసుకుంటే కూడా 2, 8. ఇవి వచ్చేసి బ్యాంగిల్స్ మనకి 2, 10 సైజు చూడండి. ఫ్రీగా వచ్చేస్తాయి. 2, 8 వాళ్ళకి కూడా సరిపోతాయి అన్నమాట. చాలా బాగుంటాయి. సీజర్లో వచ్చేస్తాయి ఇవి. బ్యాంగిల్స్ అంతా చాలా సూపర్గా ఉంటాయి. చూడండి బ్యాంగిల్స్ డైలీ వేర్ కూడా మీరు ఆఫీస్కి వెళ్ళినా డైలీ వేర్కైనా కూడా యూజ్ చేసుకోవచ్చు. కనిపిస్తుందా? ఓకే చూడండి. ఓకే ఇది వచ్చేసి మరూన్ సీజెడ్ స్టోన్స్ అనమాట. ఇలా వస్తుంది. హ్యాండ్కి వేసుకుంటే బాగా నీట్గా కనిపిస్తుంది చూడండి. ఇలా వస్తుంది అనమాట. మొత్తం సెట్స్ పీకాక్ కానీ గార్డ్స్ కానీ అట్లా ఏం లేదండి. ఈసారి మొత్తం ఇలా వచ్చేస్తుంది. చాలా బాగుంటాయి. డైలీ వేర్ కూడా మీరు యూస్ చేసుకోవచ్చు. పాలిషింగ్ అయితే ఎక్కువ రోజులు ఉంటుందండి. మీరు కొంచెం హాట్ వాటర్ పర్ఫ్యూమ్స్కి కొంచెం దూరంగా పెట్టేసినామంటే బాగా వస్తుంది అనమాట. గోల్డ్ పాలిష్లోనే వచ్చేస్తాయి. వీటిలో వచ్చేసి 2, 10 సైజ్ ఉంది అండ్ 2, 8 కూడా ఉందనుకుంటా. దీంట్లో బ్లాక్ కూడా ఉందన్నారు వాళ్ళు. బ్లాక్ వద్దని చెప్పాను నేను. ఇది 2, 8 సైజు. ఇవి కూడా ఎక్కేస్తాయి మనకి. కొంచెం టైట్ అవుతాయి అన్నమాట చూడండి ఇలా. దానికోసం నేను 2, 8 వాళ్ళకి 2, 6 సరిపోతుంది అనమాట. ఇది 2, 6 వాళ్ళకి సరిపోతాయి బ్యాంగిల్స్. చాలా బాగుంటాయి అసలు. నాకు వాళ్ళు చూపించగానే బాగా నచ్చేసాయి నాకు అసలు. చాలా బాగున్నాయి కదా బ్యాంగిల్స్. మీకు లోపలంతా కూడా గోల్డ్ పాలిష్లోనే వచ్చేస్తుంది. అంతా కూడా సీజర్లోనే స్టోన్స్ వచ్చేస్తాయి అనమాట. ఇది మరూన్ స్టోన్స్ వస్తాయి అండ్ బ్లాక్ కూడా ఉందన్నారు. బ్లాక్ చాలామంది వేసుకోరు కదా అని వద్దన్నా నేను. ఈ గ్రీన్, వీటిలోనే గ్రీన్ స్టోన్స్ కూడా అవైలబుల్గా ఉంటాయి. చూడండి ఎంత బాగున్నాయో. ఇవి 2, 10 ఉంటాయి సైజు. ఫ్రీగా ఎక్కుతున్నాయంటే 2, 10 అంటే మనకి 2, 8 వాళ్ళకి సరిపోతాయండి. 2, 10 తీసుకుంటే 2, 8 వాళ్ళకి ఫ్రీగా ఉంటాయి అన్నమాట ఇలా. లేదు అంటే మరి 2, 8 కరెక్ట్గా 2, 8 తీసుకున్నాం అనుకోండి టైట్ అయిపోతాయి. కొంచెం ఎక్కించడం హ్యాండ్కి కొంచెం కష్టం అయిపోతుంది. ఎంత బాగున్నాయి చూడండి. గ్రీన్ కలర్ స్టోన్స్ ఇచ్చారు. సీజెడ్ స్టోన్స్ ఇలా 4 సైడ్స్ కూడా ఇలా వచ్చేసింది ఫ్లవర్ డిజైన్. చాలా బాగుంది. 4 సైడ్స్ వచ్చాయా? 1, 2, 3, 4 ఎస్. చాలా బాగున్నాయి చూడండి బ్యాంగిల్స్ అయితే మాత్రం. వీటిలో బ్లాక్ కూడా ఉన్నాయంట అండి. బ్లాక్, వైట్. వైట్ అయితే నాకు నచ్చలేదు వాళ్ళు చూపించినప్పుడు. బ్లాక్ అయితే మన వాళ్ళు చాలా తక్కువ కదా వేసుకుంటారు. సో గ్రీన్ అండ్ మరూన్ కలర్లో వచ్చేసాయి అనమాట. మీకు కావాలనుకుంటే బుక్ చేసుకోండి. నేను రేపు వీడియోలో పోస్ట్ చేస్తాను. ప్రైజెస్ మెన్షన్ చేస్తాను. ఇవి కడాస్ వచ్చాయన్నమాట మనకి. ఇలా బ్యూటిఫుల్గా కడాస్ వచ్చేసాయి. డిజైన్ కూడా మీరు చూసుకోవచ్చు. టోటల్గా ఇలా వచ్చేస్తుంది డిజైన్ అంతా కూడా. చాలా న్యూ డిజైన్స్ వచ్చాయండి ఈసారి మాత్రం. ఇది వచ్చేసి మనకి పైన మరూన్ కలర్ సీజెడ్ స్టోన్స్ ఇచ్చేసారు. ఇవి కూడా సైజు 2, ఇది 2, 8 ఉండొచ్చండి. 2, 10 అయితే నాకు పట్టేస్తాయి. 2, 8 ఉంటాయి. కొంచెం టైట్ అవుతాయి 2, 8 అయితే. ఇలా వచ్చేస్తాయి. 2 కలర్స్ వచ్చేస్తాయి. ఇలా టైట్గా ఎక్కాలి 2, 8 అయితే. 2, 6 వాళ్ళకి సెట్ అవుతాయి. దానికోసం నేను చెప్తాను సైజెస్ కొంచెం చూసి తీసుకోండి అని. ఎందుకంటే లెఫ్ట్ హ్యాండ్కి ఈజీగా వెళ్ళిపోతుంది. రైట్ హ్యాండ్కి మాత్రం ఎక్కించాలంటే అబ్బో దేవుడు కనిపించేస్తాడు. ఇంకా చాలా టైట్ అయిపోతాయి. ఎక్కువ కదా చాలామందికి. ఇలా వచ్చేస్తాయి చూడండి. కడాసి 2 కడాసి ఇలా వచ్చేస్తాయి అన్నమాట. ఇక్కడ వచ్చేసి మనకి మరూన్ రెడ్ కలర్ సీజెడ్ స్టోన్స్ వచ్చేసాయి. ఓకే. అండ్ ఇది వచ్చేసి ఫ్లవర్ డిజైన్లోనే సీజెడ్లో కడాస్ వచ్చేస్తాయి అన్నమాట. చూడండి 2 కడాస్ వచ్చేస్తాయి. కడాస్లో కూడా చాలామంది అడుగుతున్నారు కదా ఇలా పెద్దగా ఉండాలి అని. అవి అయితే లేవండి, దొరకలేదు నాకు. మొన్న వాళ్ళు చూపించినప్పుడు నాకు ఇవే బాగున్నాయి అనిపించింది. కొంచెం వెరైటీగా, అంటే ఎవరి దగ్గర లేదు కదా, కొంచెం వెరైటీ అనిపించేసింది నాకు. అందుకనేసి బుక్ చేశాను. ఇవి కూడా ఇలా వచ్చేసి ఇవి 2, 10 సైజు. 2, 8 వాళ్ళకి ఫ్రీగా అయిపోతాయి చూడండి. ఇది హ్యాండ్కి ఓకే, బట్ రైట్ హ్యాండ్కి యూజ్ చేయాలంటే కొంచెం టైట్ అయిపోతాయి కదా, దానికోసం నేను కొంచెం టైట్ వచ్చేస్తాయి ఎక్కించాలంటే.
దానికోసం 2.8 తీసేసుకోండి. 2.10 వాళ్ళు 2.8 2.8 వాళ్ళు 2.10 తీసుకోండి. 2.8 వాళ్ళు 2.6 తీసుకో అట్లా సైజెస్ కొంచెం తగ్గించి అట్లా తీసుకోవాలి. ఓకేనా? మీ సైజు 2.8 అయితే 2.10 తీసుకోండి. 2.6 అయితే 2.8 తీసుకోండి. సరిపోతుంది అప్పుడు మనకి సైజెస్. పెద్దగా అవుతాయంటే పెద్దగా అవ్వవండి. సరిపోతాయి మనకి. ఇలా వచ్చేసాయి చూడండి. అండ్ వీటిల్లోనే ఇంకొకటి ఫ్లవర్ డిజైన్. ఇవి డబుల్ ఫ్లవర్స్ వచ్చేసాయి. ఇది సింగిల్ ఫ్లవర్ వచ్చింది కదా! ఈ ఫ్లవర్ డిజైన్ వేరు చూడండి. వీటిలో మన దగ్గర బ్యాంగిల్స్ కూడా ఉన్నాయి కదా! పెద్ద పెద్ద ఫ్లవర్స్‌లో బ్యాంగిల్స్. అలాంటి డిజైన్స్ ఒక్కొక్కసారి ఒక్కొక్క కలర్స్ వస్తుంటాయండి. సేమ్ అందరి దగ్గర అన్ని డిజైన్స్ ఉండవు కదా! ఆల్మోస్ట్ నార్త్ ఇండియన్స్ వాళ్ళు ఏందంటే గాడ్స్‌వి కొంచెం తక్కువగానే పెడతారండి. మనలాగా ఎక్కువ పీకాక్స్, గాడ్స్ అలా ఏమి ఉండదు. ఎక్కువ ఫ్లవర్ డిజైన్స్ అలా ఇచ్చేస్తారు. మన ఇంకా సౌత్ ఇండియన్ జ్యువెలరీ అంటే అవి సెపరేట్‌గా వచ్చేస్తాయి. ఇలా వచ్చేస్తాయి ఇవి కూడా. అండ్ ఇది ఇందాక చూపించలేదు కదా! ఇది చూడండి. సింపుల్‌గా బ్యాంగిల్స్ వచ్చేస్తాయి. కడాస్ టైప్‌లోనే వచ్చేస్తాయి. సింపుల్‌గా గట్టివండి ఇవి. చాలా గట్టివి అనమాట. చూడండి ఒకసారి మీరు గట్టిగా ప్రెస్ చేస్తున్నా గట్టివి ఇవి. మీరు డైలీ వేర్‌కి కూడా యూజ్ చేసుకోవచ్చు. ఆఫీస్‌కి వెళ్ళినప్పుడు అట్లా కూడా మీరు వేసుకున్నా కూడా చాలా సింపుల్‌గా ఉంటుంది. ఇది వచ్చేసి 2.8 సైజ్ అనుకుంటున్నా. మేబీ యెస్. నాకు పట్టలేదంటే 2.8 సైజ్ ఉంటది ఇది. అదే 2.6 వాళ్ళకి సరిపోతుంది. ఇది చూడండి పైన సీజెడ్ గ్రీన్ అండ్ రెడ్ మల్టీ కలర్ స్టోన్స్‌లో ఇచ్చేసారనమాట. కనిపిస్తుంది కదా! ఓకే. అండ్ ఇదొచ్చేసి 2.8 సైజ్ అనుకుంటా. యెస్. 2.6 వాళ్ళకి సరిపోతుందండి గ్రీన్‌లో. చాలా బాగున్నాయి అసలు బ్యాంగిల్స్. మళ్ళీ ప్రైసెస్ కన్‌ఫ్యూజ్ అయిపోతాయి అనేసి బాక్స్ పెట్టేసుకుంటా. ఇవి కూడా బాగున్నాయి. ఇవి మా పాప కోసం అని తెప్పించుకున్నా. ఇవి పెద్ద సైజ్ కూడా ఉన్నాయి. చూపిస్తాను. పాపకి ఇవి వేస్తుంటే సీజెడ్‌లో మమ్మీ గుచ్చుకుంటున్నాయి, మమ్మీ కోసుకుంటున్నాయి అంటుంది. దానికోసం ఇలా ఉంటే ప్లెయిన్‌గా పిల్లలకి గుచ్చుకోకుండా కంఫర్ట్‌గా ఉంటది కదా! ఇదంతా కూడా చూపించారండి. ఏం గుచ్చుకోదు బావుంటుందన్నారు. దానికోసం సరే అని చెప్పేసి బుక్ చేశాను పాపకి ఇవి. వీటిలో పెద్ద సైజ్ కూడా ఉన్నాయి. మా పాపకి 2.4 కావాలి. ఇవి సైజెస్ కూడా పెద్ద సైజ్ మీకు అవైలబుల్‌గా ఉన్నాయి. ఇవి 2.4 అనుకుంటా. యెస్. సైజెస్ అయితే అవైలబుల్‌గా ఉన్నాయి. చూసుకోవచ్చు మీరు. ఇది వచ్చేసి 2.8, 2.10 కూడా అవైలబుల్‌గా ఉంది. సైజెస్ అయితే అవైలబుల్‌గా ఉన్నాయి. చూడండి. ఇలా 2 బ్యాంగిల్స్ వచ్చేస్తాయి. కడాస్ టైప్‌లో అయినా వేసుకోవచ్చు మీరు. బ్యాంగిల్స్ లాగా సింపుల్‌గా ఉంటాయండి. ఓకే. ఇవి కూడా మీకు మల్టీ కలర్‌లోనే వచ్చేసి ఓకే. సైజెస్ ఉంటాయన్నమాట ఇవి. వీటి ప్రైస్ ట్యాగ్ లేదు. ఇలా ఇందాక చూపించాను కదా! వాటిలో సైజెస్ ఉండొచ్చు. ఇది 2.10 ఉండొచ్చు. ఇది 2.6 ఉండొచ్చు. ఇలా సైజెస్ ఉంటాయన్నమాట. ఎందుకంటే ఈసారి సైజెస్ కొంచెము బిగ్ సైజెస్ తెప్పించేసానండి. మళ్ళీ పట్టకపోతే చాలామంది ఇప్పుడు బ్యాంగిల్స్ అంతా నాకు అలానే ఉండిపోయాయి ముందు అంతా. సైజెస్ కొంచెం ఇబ్బంది అయిపోయింది. ఇది చూడండి ఫ్లవర్ డిజైన్‌లోనే సైడ్స్‌కి వచ్చేసి మళ్ళీ ఇక్కడ మనకి గ్రీన్ స్టోన్స్ వచ్చేసాయి. రూబీ అండ్ ఎమరాల్డ్ అంటాం కదా! అలా వచ్చేసాయన్నమాట. చాలా బాగున్నాయి. లోపల కూడా మీరు పాలిషింగ్ చూసుకోవచ్చు. ఫినిషింగ్ కూడా మీకు నీట్‌గా ఉంది చూసుకోండి. ఓపెనబుల్ లేకోకుండా ఫినిషింగ్ అంతా నీట్‌గా ఉంది. చాలా బాగున్నాయి. 2 బ్యాంగిల్స్ ఇలా వచ్చేస్తాయి. ఇవి 2.8 ఉంటాయి. పట్టలేదంటే నాకు టైటైన్ అయింటే మాత్రం 2.8 అవుతాయి. ఇలా వచ్చేస్తాయి చూడండి. సైజెస్ 2.10, 2.8, 2.6 అయితే అవైలబుల్‌గా ఉన్నాయండి. ఎవరికి ఏవి కావాలంటే సైజెస్ అవి మీరు బుక్ చేసుకోవచ్చు. ఓకే. ఎవరికైనా ఏది కావాలనుకుంటే స్క్రీన్‌షాట్ చేసి ఒకసారి వాట్సాప్‌లో పెట్టండి. నేను ప్రైజెస్ ఇంకా పెట్టలేదు. మెన్షన్ చేస్తాను. అండ్ రాంపరివార్ ఎవరో రమాదేవి గారు రాంపరివార్ అడిగారు కదా! ఒకసారి రీస్టాక్‌లో వచ్చిందండి. తెప్పించాను. చూడండి ఒకసారి. ఇంకెవరైనా కావాలంటే కూడా చూడండి. రీస్టాక్‌లో కూడా వస్తాయి మళ్ళీ. అండ్ మనకైతే ఇవాళ 1 గివ్ అవే కదా!
బ్యాంగిల్స్ అంతా కూడా ఒకటండి. బ్యాంగిల్స్ ఏంటంటే 210 వాళ్ళైతే 28 వాళ్ళు 210 తీసుకోండి. 28 వాళ్ళు 26 వాళ్ళైతే వచ్చేసి 28 బ్యాంగిల్స్ అట్లా పెద్ద సైజే ఒక 2 ఇంచెస్ పెద్ద సైజ్ తీసుకోవాలి. లేదంటే చాలా కష్టంగా ఎక్కుతాయి. వేసుకునేటప్పుడు కూడా కోసుకున్నట్టుగా అనిపించేస్తుంది టైట్‌గా ఉంటే. దానికోసం చెప్తూ ఉంటాను నేను. ఓకే. ఎందుకంటే ఎక్స్‌చేంజ్ రిటర్న్ ఉండదు కదా! మళ్ళీ సఫర్ అవ్వకుండా. షేక్ అబ్దుల్ రెహమాన్ గారు 126 లైక్ ఆసమ్ కలెక్షన్స్ అండ్ రీజనబుల్ ప్రైజెస్. షేక్ అబ్దుల్ రెహమాన్ గారు కంగ్రాచ్యులేషన్స్ అండి అండ్ థ్యాంక్ యూ సో మచ్ మీకు. షేక్ అబ్దుల్ రెహమాన్ గారు మీకు ఇయర్ రింగ్స్ అనేది గివ్ అవేలో ఇలా వచ్చేస్తే చూడండి, చాలా బ్యూటిఫుల్గా ఉంటాయి. ఇలా స్క్రీన్ షాట్ చేసి వాట్సాప్లో అడ్రస్ అనేది మెసేజ్ చేయండి. ఓకేనా. కలెక్షన్స్ కనుక నచ్చినట్టయితే దీంట్లో మీకు ఏదైనా కలెక్షన్స్ నచ్చి ఉంటే మాత్రం స్క్రీన్ షాట్ చేసి పెట్టుకోండి. ఎవరికైనా కావాలంటే ప్రైజెస్ నేను మండే మెన్షన్ చేస్తాను. ఓకే. సబ్స్క్రైబ్ చేసుకోండి ఛానల్ని, షేర్ చేయండి, లైక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.